นั้นมีสามกอง ขอเชิญพี่น้องมาฟังเรื่องความทุกข์ โลกแสนวุ่นวาย มากมายปัญหามันรุก คนมีแต่ทุกข์ทวีทุกวี่ทุกวัน ทุกข์ทางกายและใจ ข้อหนึ่งฟังไว้ เอาไปปรุงปรับแบ่งปัน คำสอนมีมา ทุกขเวทนาดื้อรั้น ทุกข์หยาบเหนือชั้น คือทุกขเวทนา ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อสามต่อไป เรียกว่าทุกข์ในอริยสัจเป็นทุกข์ รูปนามกายใจ ทุกข์ในขันธ์ห้ายิ่งทุกข์ หนึ่งทุกข์ สองทุกข์ สามทุกข์ โอ้ ทุกข์สามกอง ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อสามต่อไป เรียกว่าทุกข์ในอริยสัจเป็นทุกข์ รูปนามกายใจ ทุกข์ในขันธ์ห้ายิ่งทุกข์ หนึ่งทุกข์ สองทุกข์ สามทุกข์ โอ้ ทุกข์สามกอง ปฏิกูลบำรุง แต่งปรุงให้ขันธ์นี้อยู่ ชีวิตจำสู้ ยืนอยู่กับการใช้กรรม จะเอาอะไรมากมายเกิดตายชี้นำ วนหาแต่กรรม ย้ำย้ำกับอุปาทาน เกิดมาเป็นชีวา ปัญหานั้นเรื่องของจิต บางครั้งยึดติด หลงผิดร้อนรุมเผาผลาญ หลงรสอารมณ์ ตรอมตรมสนุกสนาน หลงอุปา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำสู่สถานีแม่ข่ายวัดฝายหินแห่งนั้น ซึ่งเป๋นสถานีต้นข่ายแม่ข่ายในการถ่ายทอดรายการเสียงธรรม รายการเสียงธรรมก่อนหลับต๋าทุกๆ เมื่อค่ำยามแลง เป๋นรายการตี้นำมาซึ่งอัตถสาระ ปากั๋นปู๋จาไฟไหว้พระ เป๋นลำดับไป ก็ถือว่าเป๋นมงคลกับตั๋วกับต๋นเฮาต้านตังหลาย เป๋นลำดับไป ทั้งนี้ทั้งนั้นก็ ถือว่าเป๋นรายการตี้นำเอาอัตถสาระตี้เป๋นประโยชน์ เอามาอู้เอิ้นเจริญปอน ธรรมะแบบสบายๆ บ่ต้องเคร่งต้องเครียด ก่อนอื่นตี้เฮาจะอู้ธรรมะสาระอัตถะหนังนั้นไปนั้นก็จะได้นำปาญาติโยมกราบพระไหว้พระก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเป๋นลำดับไปเน่อ สาธุ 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 โอกาสะ ภันเต ข้าแด่พระปัญจรัตนผันแผ้ว พระแก้วเจ้าตังห้าประก๋าน ตนทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา องค์พระสัตถาสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ป้อแม่ครูบาอาจ๋ารย์ พระแก้วเจ้าตังห้าประก๋าน ตนทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา องค์พระสัตถาสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระมหาชินนาถเจ้า เจดีย์ไม้สะหลี มหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อัจจะในวันนี้ ก็หากเป๋นวันดีดิถีอันวิเศษ เหตุว่าเป๋นเดือน 11 เหนือออกหรือขึ้น 8 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดีตี้ 24 เดือนสิงหาคม พุทธศักราช 2566 หมายมีสมณศรัทธา และมูลศรัทธาผู้ข้าตังหลายก็จะได้ปากั๋น สะหนงขงขวายตกแต่งพร้อมน้อมนำมายังข้าวตอกดอกไม้และไฟเตียน มาวางเวียนไว้เหนือขันปันเป๋นห้าปุ้นโกฏาก ปฐมวิภาคเบื้องต้นหนตี้ ขอปู๋จายังองค์พระมุนีต๋นสักสวาทกับตังพระบท พระบาทพระสรีระธาตุเจ้า เจดีย์ไม้สะหลี มหาโพธิ์ มีหลายโกฏนานา ทุติยาขันปุ้นถ้วนสอง ผู้ข้าตังหลายปองน้อมมาเกณฑ์เวนถวาย ปู๋จาแล้วสูมายังพระนวโรกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตางตติยวาน ขันปุ้นถ้วนสามงามบ่เศร้า ผู้ข้าตังหลาย จะขอถวายปู๋จาแล้วจะขอสูมายังคุณพระสังฆเจ้า อันมีคุณแห่งพระอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตะระหิ ตราบต่อเต้าเถิงสังฆสมุติ สังฆเจ้าเป๋นปริโยสานจตุทวารขันปุ้นถ้วนสี่ งามล้นตี้บ่อาจจักสังขยา ผู้ข้านี้นา จะขอถวายปู๋จา แล้วจะขอสูมา ยังพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐาน และกองแห่งวิปัสสนาธรรม ดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้ว ยอดมหาเนรปานปัญจมวาร คันปู้นถ้วนห้า ผู้ข้าตังหลายจะขอถวายปู๋จา แล้วจะขอสูมายังคุณป้อคุณแม่ คุณปู่ย่าตายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์เจ้าตังหลาย ตั้งแต่ครูเก๊า ครูป๋าย ครูต่าย ครูยัง อาจาริยะ อาจาริยังเจ้าตังหลาย ผู้ได้สั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังอักขระพยัญชนะคาถาเจ้าตังหลาย สั่งสอนยังสมถกรรมฐานและวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ผู้ข้าตังหลายยอมือ 10 นิ้วนบน้อมไหว้และลวดขอปู๋จา หลอนว่าผู้ข้าตังหลายได้ประมาทะอเนกจาติ หลอนโดยมีกายกรรม ตังกายวจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ประมาทะอิริยาบถะตังสี่ ยืนเดินนั่งนอน ฮู้แจ้งตี้ได้กระตำก็ดี บ่ฮู้แจ้งตี้หากได้กระตำดังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโต้ษน้อยโต้ษใหญ่ในพระแก้วเจ้าตังห้า จุ่งโผดขุนนา มีธรรมะเมตต๋าไหวนา เป๋นปฏิกหาฮับอายังเครื่องปรมามิสะปู๋จาแห่งผู้ข้าตังหลาย แล้วก๋ายเป๋นนัตถิวิปาโก โหสิกรรม จะได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักหามหนตางไปสู่จั๊นฟ้าและเนรปานเสียแก่ผู้ข้า เตี้ยงแต๊ดีหลี มีแต๊หนอ โยคาวจรบัณฑิตะนักปราชญ์เจ้า อันมาแล้วแต่ปางก่อนได้สักการะปู๋จา แก่องค์พระแก้วเจ้าตังห้าโกฏ หากมีองค์สรีสัพพัญญูเป๋นเก๊าเป๋นประธาน หันมาปูนปานนี้แล้ว ได้สืบสร้างนิสันตะ ผละอานิสงส์มีโดยประก๋านฉันใดก็ดี ขอจุ่งหื้อผู้ข้าตังหลาย จงได้บำเพ็งโยคาวจรสัปปุริสะเจ้าตังหลาย เตี้ยงแต๊ดีหลี บุญกิ๋นบุญตานครั้งนี้ จักอุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ตลอดต่อเต้าเถิง ป้อแม่ปู่ย่าตายาย ขกูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้ากรรมนายเวร พระภูมิเจ้าตี้ ท้าวจตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เจ้าเสื้อบ้านเสื้อเมือง เหมืองฝาย เตวบุตรเตวดาเจ้าตังหลาย อันฮักษายังวัดวาศาสนาเสี้ยงจุตี้ ตลอดต่อเต้าเถิง รุกขภูมิเตวดา ฮักษาแผ่นดิน รุกขเตวดา ฮักษายังต้นไม้ ปัพพตาเตวดา ฮักษายังวัดวาศาสนาเสี้ยงจุด ปัพพตาเตวดา ภูเขาจอมดอย อากาสเตวดา อันฮักษายัง ลวงอากาศกว้างกลาง ฮาวจากกามาวจระ เตพินอินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไท้ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาด เมียดไหมตาน จุ่งมาปัตตาอนุโมทนา ในทีฆากาละยามนี้ วันนี้นั้นจุ่งจะมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าตังหลายจะขอถวายปู๋จาเป๋นมคธภาษาบาลีว่า สาธุ อิทังโน อัคคิมตุ บุปผาราชา ปู๋จาสัจจกาลวะตานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมะ ปู๋เจมะ อัจจโยโน ภันเต อัจจกมายะถาภะเล ยะถามูละเห ยะถาอกุสะเล เยมะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตตะเนสุ อตีเตวา ปัจจุปันเนวา อวิวายะทิวา ระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมะตังวา กาละวังวา อากาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสะโน ภันเต พุทธาทิรัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โตสัง มะยะติง สังวะริสามะ นะ ปุเนวัง กะริสามะ นะ ปุเนวัง ปะฏิการิสามะ นิจจัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวาธยายพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อย ก็เป๋นมงคลกับตั๋วกับต๋นเฮาต้านตังหลาย ต่อไปก็จะสวดพุทธมงคลสักเล็กน้อย แล้วก็จะอู้ธรรมะเป๋นปฏิภรณ์กับบรรดาญาติโยมเป๋นลำดับไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยา อัญญันตุ นิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปาปะกะโห ตุ สุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปาปะกะโห ตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปาปะกะโห ตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปาปะกะโห ตุ สุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ่าแป้ตังผืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้ และปืนไฟ เมตตาปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี หื้อเป๋นพันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเภท ทุกทวีปภพตี้ปังไปนี้ นางธรณีอัศจรรย์ โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาตี นองกว้างตอกกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ถวาย ปู๋จาพระแก้วแก่นไท้ สตันพระพุทธังเฮย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้าย คายขะจังมาซับดิน ป๊นน้ำนาทีลงพัดพาย ขอจ๊างพายฮักทบเท้า พญามารฮ้องเอาเอา ปุ้นกั๋วกราบย่อมือขึ้น ทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงจักตั้งปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมาจักใค่ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสังพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้วันนี้ ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ท่านสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ ซึ่งเป๋นธรรมมังคละกับตั๋วกับต๋น ญาติโยมสาธุชน ท่านผู้ฟังตี้อยู่ท่าดาวฟังกั๋นอยู่ตางบ้าน น้ำธรรมกำสอนทุกๆ วัน เป๋นสัจธรรมตี้นำมาเป๋นเครื่องประกอบ เฮาท่านตังหลายได้เข้าใจ๋ในเรื่องต่างๆ ตี้ไปตี้มาเนาะ นำเอาธรรมะสาระอันเป๋นคติธรรม เรื่องนั้นเรื่องนี้มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยม หื้อได้ยินได้ฟังแล้วก็นำไปเป๋นข้อพินิจพิจารณา หื้อเกิดประโยชน์โสตถิผลกับตั๋วกับต๋นเฮานั่นแหละ ค่ำแลงวันนี้ก็จะอู้เรื่องกรรมเนาะ กรรมะ กักกะตะชาดก กรรมตันต๋านะ อู้ เปิ้นกล่าวเอาไว้หนังสือธรรมบทภาคตี้ 1 ยมกวรรค เรื่องเตวทัต ว่าพระพุทธองค์ทรงปรารภผลกรรมของพระเทวทัต เล่าเรื่องนี้หื้อตุ๊เจ้าตังหลายฟัง ความย่อเอาไว้ว่า หลังจากตี้พระเทวทัตทำกรรม ทำก๋านต่างๆ เพื่อปลงพระชนม์พระพุทธเจ้า แต่บ่สำเร็จสักเตื้อ ทำหื้อบ่มีใผเจื้อถือแถมต่อไป แม้แต่พระเจ้าอชาตศัตรู ก็มีพระบวชใหม่ตี้ยังบ่ฮู้จักอะหยังนักเจื้อกรรมของพระเทวทัต จึงเป๋นพวกจ๋ำนวนนัก ส่วนใหญ่พระเหล่านั้นก็บวชโดยพระสารีบุตรและพระมหาโมคคัลลานะ แล้วก็ตั้งตั๋วเป๋นใหญ่แยกจากสงฆ์ ต่อมาพระสารีบุตรและพระโมคคัลลานะได้ฮับพุทธบัญชาหื้อไปตวยหาท่านพระเหล่านั้นปิ๊กมา ทั้งสองท่านได้พบพระเหล่านั้น บอกหื้อฮู้ข้อเท็จจริงแล้วเกลี้ยกล่อมปากั๋นปิ๊กมาหมด พระเทวทัตก็ยังบ่วายเนาะ ยังบ่วาย ยังลึกเนาะ ยังลึกตี้จะทำแบบนั้นอยู่ พระสงฆ์ทั้งปวงทราบจึงสนทนากั๋นในวันนึ่ง พระเทวทัตทำก๋านกล่าวเท็จ ทำสังฆเภทหื้อแตกกั๋นแล้ว ต๋อนนี้อาพาธนัก เสวยทุกขเวทนาแสนสาหัส พระพุทธเจ้าเสด็จไปในวงสนทนา แล้วก็ได้ทราบเรื่องอย่างของพระเทวทัตอย่างแสนสาหัส ต๋อนนี้เนื้อเรื่องก็บอกว่าก๋าลละล่วงแล้ว พระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้เมืองปาราณสี เสวยในเมืองปาราณสี เมื่อพระเจ้าพรหมทัตเสวยอยู่แล้ว พระโพธิสัตว์อุบัติเป๋นเทพบุตร อยู่บนสวรรค์ชั้นดาวดึงส์ ครั้งนั้น เมืองปาราณสีได้จัดมีมหรสพใหญ่ มีก๋านแสดงต่างๆ มากมาย ทั้งพระราชา อุปราช อำมาตย์ ราชปุโรหิต และอาณาประชาราษฎร์ต่างก็ไปชมมหรสพกั๋นอย่างเนืองแน่น แม้เหล่านาคเหล่าครุฑเทวดาก็มาผ่อมหรสพ เทพบุตรโพธิสัตว์ พร้อมทั้งเทพบุตรอื่นๆ ต่างก็ประดับศีรษะด้วยเทิดตี้ทำด้วยดอกฟักทิพย์ลงมาดูมหรสพ แต่ปรากฏว่าก๋ายหื้อใผหัน มีแต่กลิ่นของดอกฟักทิพย์เท่านั้นตี้อบอวล ตลบอบอวลไปทั่ว มหาชนจึงแอ่วเซาะหาว่ากลิ่นนี้มาจากไหน เทพบุตรโพธิสัตว์กับเทพบุตรอื่นนอกแหมสองสามต๋นก็หันว่าพวกมนุษย์ต้องก๋านทราบก็ว่ากลิ่นนั้นมาจากไหน จึงปรากฏก๋ายหื้อผู้คนผ่อหันตี้ลานหน้าพระลานหลวง โดยยืนอยู่บนอากาศด้วยอานุภาพยิ่งใหญ่ พระราชา มุขอำมาตย์ เศรษฐี เป๋นต้น ตี้อยู่แถวหน้าต่างหันเตวดาชัดเจน ร้องไต่ถามว่า มาจากสวรรค์จั๊นไหนเนี่ย มาตี้นี่เยียะหยัง มาทำอะหยัง ดอกไม้มีกลิ่นหอมฟุ้งจื้อดอกอะหยังนี่นะ เหล่าเทพบุตรจึงกล่าวว่า มาจากสวรรค์จั๊นดาวดึงส์ มาตี้นี่เพื่อชมมหรสพ และดอกไม้นี้จื้อว่าดอกฟักติ๊บ มหาโจรพอทราบเรื่องต่างก็ฮ้องขอเทิดดอกทิพย์ฟักติ๊บกั๋นแซ่งแซงแซ่ เทพบุตรจึงกล่าวว่า โอ้ ดอกไม้นี้เป๋นดอกไม้ติ๊บ มีอานุภาพนัก สมควรแก่เตวดาเต้าอั้นเน่อ บ่สมควรแก่คนบ่ดีตังหลายเน่อ มีอัธยาศัยไปในตางทราม เป๋นคนทุศีล แต่ถ้ามนุษย์คนใดสมบูรณ์ด้วยคุณสมบัติเหล่านี้ ก็จักได้ดอกฟักติ๊บนะ สมควรดังนั้น มหาโจรจึงถามว่า คุณสมบัติตี้ว่านั้นมีหยังพ่อง เทพบุตรโพธิสัตว์ผู้เป๋นหัวหน้าจึงกล่าวว่า จึงกล่าวเป๋นภาษาบาลีว่า กาเยนะโย นาวะหะเร วาจายะนะมุสา พะเน ยะโส รัฏฐานะมัชฌายะ สะเว กัก กักการุมหติ ผู้ใดบ่ลักทรัพย์ด้วยก๋าย บ่อู้เท็จด้วยกำอู้ บ่ได้รับยศแล้วบ่มัวเมา ผู้นั้นย่อมควรได้รับดอกฟักติ๊บ พราหมณ์ปุโรหิตได้ยินดังนั้นจึงต้องก๋านได้ดอกฟักติ๊บเป๋นสมบัติ ทั้งตี้ต๋นบ่มีคุณสมบัติเช่นนั้นเลย ก็เพราะว่าความโลภเนาะ บ่ลักทรัพย์ บ่อู้เท็จ ได้รับยศแล้วบ่เมา นะ พราหมณ์ปุโรหิตเป๋นคนขี้โลภ เขาจึงได้เทิดดอกฟักติ๊บมาสวมตี้หัว และอ้อนวอนขอจากเทพบุตรต่อไปแถม เทพบุตรองค์ตี้สองจึงกล่าวว่า ธัมเมนะ วิตตะเมไสยะ นะ คิตนะ นะ นิกัตตยา ทะนังระหะเร โภเค รัฏฐานะมัชฌายะ สะเว กักการุมหะ มะระหะติ ผู้ใดแสวงหาทรัพย์โดยชอบธรรม บ่ล่อลวงเอาทรัพย์คนอื่นมา ได้โภคทรัพย์แล้วก็บ่มัวเมา ผู้นั้นแลย่อมควรจะได้รับ จะได้ประดับดอกฟักติ๊บ ปุโรหิตขี้โลภก็รีบตะโกนก่อนคนอื่นว่า ต๋นมีคุณสมบัติแบบนั้นนี่นะ เทพบุตรก็มอบเทิดดอกหื้อเขาไปต๋ามกติกา เทพบุตรองค์ตี้สามกล่าวคุณสมบัติของผู้ควรแก่เทิดของต๋นว่า ยัสสะจิตตัง อสหาริทัง สัทธาจะ อวิราคินี เอโก สาธุง นะ ปุญชัยยะ สะเว กักการุมะระหะติ ผู้ใดมีจิตใจ๋บ่จืดจางเร็วเหมือนน้ำย้อมขมิ้น และมีศรัทธาบ่คายง่ายๆ บริโภคของดีๆ แต่เพียงผู้เดียว ผู้นั้นแลย่อมควรจะได้รับก๋านประดับดอกฟักติ๊บ เช่นเคย ปุโรหิตก็กล่าวตะโกน ข้าเจ้าควรจะได้ เนี่ย เทพบุตรองค์ตี้สี่ก็กล่าวเป๋นลำดับสุดท้ายว่า สัมมุขาวา ติโรคาวา โย สันเตนะ ปริภาสติ ยถาวาที ตถากาลี สะเว กักการุมะระหะติ ผู้ใดบ่ปริพาทด่าว่าคนดี เช่นสัตบุรุษ คนมีศีล มีธรรม ตึงต่อหน้าและลับหลัง อู้อย่างใดทำอย่างนั้น ผู้นั้นย่อมควรจะได้รับดอกติ๊บ ปุโรหิตผู้กล้าเจ้าเก่าก็อู้แล้วก็ได้เทิดมาประดับศีรษะแหมพวงนึ่ง เทพบุตรทั้งสี่องค์เมื่อมอบเทิดหื้อปุโรหิตแล้วก็กลับดาวดึงส์ พอเทพบุตรเหล่านั้นหายวับไปเท่านั้น ทุกขเวทนาก็เกิดขึ้นในศีรษะของปุโรหิต ศีรษะคือหัวของเขา เหมือนถูกทิ่มแทงด้วยมีดอันคม เหมือนถูกบีบรัดด้วยแผ่นเหล็ก เขาเจ็บปวดรวดร้าว ร้องครวญคราง นอนดิ้นทุรนทุราย เสวยทุกขเวทนา ต่อหน้าผู้คนทั้งหมด เมื่อถูกซักถาม เขาจึงรับสารภาพไปตามตรงว่า ตั๋วเองโกหกเทพบุตรตึงต๋นนึ่ง ต๋นสอง ต๋นสาม ต๋นสี่ หื้อเทพบุตรได้ประทานดอกไม้หื้อหมู่เฮาเป๋นสมบัติ ความจริงต๋นบ่มีคุณสมบัติสักข้อ แล้วขอร้องหื้อจ้วยดึงเทิดออกจากศีรษะของต๋น แต่เมื่อทุกคนพยายามปลด พยายามดึงเทิดก็บ่หลุดจากศีรษะ แม้จะทำทุกอย่างเพื่อหื้อหลุดไปก็บ่หลุด แต่กลับกระชับรัดแน่น เปิ้นฮ้องว่าแน่นขึ้น แน่นขึ้น ใช่ไหมครับ เมื่อทำอะหยังก็บ่ได้ ผู้คนจึงจ้วยกั๋นหามเขาปิ๊กไปบ้าน เขาต้องทุกข์ทรมานจากบานบีบรัดของเทิดสี่พวงตี้อยู่ในบ้าน ร้องครวญครางด้วยความเจ็บปวดตลอดเวลา ล่วงไป 7 วันเต็ม พระราชาจึงตรัสเรียกประชุมมุขอามาตย์ว่า จ้วยปุโรหิตผู้ทุศีลได้อย่างใดดี ขืนปล่อยไว้เนี่ยจักต๋ายแน่แต๊ หมู่อามาตย์จึงกราบทูลว่าต้องแก้ไขตี้ต้นเหตุ คือต้องหื้อเทพบุตรเหล่านั้นมาจ้วยปลดหื้อ โดยจัดหื้อมีมหรสพใหญ่แถมครั้งนึ่ง พวกเทพบุตรคงจักมาชมมหรสพเช่นเคย เมื่อเขามาแล้วก็จะได้ขอโต้ษด้วยก๋านปลดเทิดหื้อ พระราชาทรงหันชอบจึงรับสั่งหื้อจัดก๋านต๋ามนั้น เมื่อเถิงวันก๋ำหนด มหรสพก่ำลังดำเนินไปอยู่ เทพบุตรโพธิสัตว์พร้อมด้วยคณะก็ประดับเทิดดอกฟักติ๊บ มีกลิ่นหอมฟุ้งขจรตลบอบอวล มาปรากฏต่อหน้ามหาชน ณ พระลานหลวงเหมือนเดิม เจ้าหน้าที่ได้หามปุโรหิตตี้นอนร้องโอดโอยครวญครางตลอดเวลามาวางไว้ตรงหน้าเทพบุตรตังสี่ พอหันเทพบุตรปุโรหิตจึงประนมมือทั้งตี้นอนอยู่ กล่าวคำขอขมาและร้องขอชีวิต เทพบุตรเหล่านั้นจึงกล่าวตำหนิปุโรหิตนั้นต่อหน้าพระพักตร์พระราชาและต่อหน้ามหาชนตี้มารุมล้อมอยู่ดูว่า ท่านปุโรหิต ดอกไม้เหล่านี้บ่สมควรแก่ท่าน ซึ่งเป๋นคนเลวทรามต่ำช้า บ่มีศีล บ่มีธรรม บ่มีบุญ บ่มีบารมี มีก้าบาป มีก้าก่อกรรมกระทำเวร ด้วยกายกรรม วจีกรรม มโนกรรม แต่ท่านก็มีความสำคัญตนว่าจักสามารถลวงเฮาได้ โอ้ น่าอนาถแท้ๆ ท่านได้รับผลแห่งมุสาวาทของตนแล้ว เมื่อกล่าวแล้วก็ปลดเทิดออก ดอกไม้ของตนสี่ตนนั้นน่ะ ออกจากหัวหรือศีรษะท่านปุโรหิต พร้อมทั้งได้แนะนำหื้อมหาชนตั้งอยู่ในคุณธรรมเหล่านั้น เพื่อจะได้อยู่กั๋นอย่างสงบสุข จบแล้วก็กลับไปยังสถานตี้อยู่ของตน องค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้นตรัสแล้วเรื่องนี้จบแล้ว จึงสรุปว่าพราหมณ์ปุโรหิตในครั้งนั้น ก็เป๋นพระเทวทัตนั่นแหละ ญาติโยมตังหลาย ในเทพบุตรสี่องค์นั้น องค์นึ่งได้มาเป๋นพระกัสสปะ องค์นึ่งได้เป๋นมหาโมคคัลลานะ องค์นึ่งได้เป๋นพระสารีบุตร ส่วนเทพบุตรหัวหน้าก็คือข้านี่แหละ คือเราตถาคตนี่แหละเป๋นต้น สาระจาดกเรื่องนี้จี๊หื้อหันว่า กรรมคือสิ่งตี้ทำด้วยก๋าย กรรมด้วยทำ อู้ด้วยกำอู้ แล้วก็กึ๊ดด้วยใจ๋อะ ถ้าสิ่งตี้ทำเป๋นความดีมีคุณ เปิ้นฮ้องว่ากุศลกรรม ถ้าสิ่งตี้ทำเป๋นความชั่วมีโต้ษ เรียกว่าอกุศลกรรม กรรมบ่ดี กรรมเป๋นเรื่องเฉพาะตั๋ว ใผทำก็เป๋นสมบัติส่วนตั๋วของผู้นั้น เป๋นผู้จะได้รับผลของกรรมนั้น ถ้าท่านว่ากรรมดี คนดีทำได้ง่าย กรรมบ่ดีคือกรรมชั่ว คนชั่วก็ทำได้ยาก นัยยะเดียวกั๋น กรรมชั่ว คนชั่วทำได้ง่าย กรรมชั่วคนดีทำได้ยาก คนชั่วเมื่อถูกความโลภ ความโกรธ ความหลงครอบงำ ทำหื้อจิตใจ๋หวังกะได้ หวังกะมี หวังกะเป๋น ครอบงำบ่ต้อง เมื่อคนอื่นตึงบ่ได้อะนะ มันตึงจะเอาเหียหมดอะ มันมีเมืองปอ โดยเฉพาะภาษาไทย 44 ตั๋วนะญาติโยม คนไทยเฮาส่วนมากลืม พอพานกับ ออ่าง คือลืมเมืองปอเนาะ ถ้าบ่มีก๋านศึกษาเฮาก็บ่ฮู้จักปอแหละ ถ้ามีก๋านศึกษา มีคุณธรรม มีคุณวุฒิ มีคุณภาพ มีคุณธรรมแล้ว เฮาฮู้กำเดียวเฮาก็ฮู้ อย่างป้อแม่ถ้ามีเมืองปอเนาะ ขี้โลภเอาติ๊กติ๊ก สุมาเต๊อะ แป๋งลูกติ๊กติ๊ก แม่ก็ปาตั้งต๊องปามานติ๊กติ๊ก ครูบาอาจ๋ารย์ก็โลภเอาลูกศิษย์ติ๊กติ๊ก เลี้ยงลูกศิษย์ลูกหาเกินพอมานติ๊กติ๊กอะ โฮงเฮียนบางโฮงเฮียนนักเฮียนนักเอาแหมติ๊กติ๊กอะ ป้อก๊านายขายบ่ฮู้จักปอ บ่มีเมืองปอก็โลภติ๊กติ๊ก ล่าต๋ามล่าสุมาเต๊อะ ตดปอบ่ปูดอะเนาะ ตดปอบ่ปูด กิ๋นก็บ่กิ๋นเป๋นเวลา นอนก็บ่นอนเป๋นเวลา ล่าต๋ามล่าป้อมได้หันหน้าลูกหน้าเมีย หน้าลูกหน้าผัวนะ เพราะว่ามันเกินพอดี หิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ โดยเฉพาะเฮาตี้มีอายุ 50 ป๋ายไปแล้วเนี่ยนะ ควรจะเริ่มปลดปลง ปลดปล่อย ปล่อยวาง ใผตึงบ่ยอมลดลาวาศอกสักคน ใค่ได้มีแล้วก็ใค่ได้แถมนี่นะ แต่ถ้ามันเกินวิสัยเนาะ เกินวิสัย ลำบากในก๋านตี้จะเซาะ ขยันหาเซาะหายนะ ก็ลำบากบ่ใจ้น้อยเหมือนกั๋นนะ เพราะฉะนั้นแต่ถ้ามันพอดีพอดี ก็พอจะทุเลาเบาบางไปพ่อง แต่ถ้ามันเกินพอดีนะ เฮาบ่ควรจะทำ บ่ควรจะกึ๊ด บ่ควรจะปฏิบัติ เพราะฉะนั้นสิ่งเหล่านี้นำมาอู้เอิ้นเจริญปอน เป๋นบรรทัดฐานกับบรรดาญาติโยม สาธุชนคนดีทุกคนทุกท่าน วันนี้เป๋นวันศีล เป๋นวันพระ ก็บ่มีอันใดอันนึ่งนอกจากสัจธรรมความจริง ตี้นำมาอู้เอิ้นเจริญปอน เป๋นระยะระยะ เป๋นช่วงเป๋นช่วง หื้อเฮาต้านตังหลายได้เข้าใจ๋ในอรรถในธรรมเหล่านี้ เป๋นสิ่งตี้เฮาทุกคนจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋เป๋นลำดับไป เปิ้นบอกว่า กิ๋นบ่ปอ ขอบ่ได้ อมบ่ไน้ ใหญ่เหนือเมือง เรืองเต๋มโลกนะ อันนี้อะหยังก็มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมเน่อ เพราะฉะนั้นในวันศีลวันพระตี้จะมาเถิง ตี้มาเถิงคือวันนี้ เบื้องแรกต๋อนเจ๊าเฮาก็ไปวัดไปวา ปากั๋นไปแนบใต้ไหว้สา ปู๋จงปู๋จา หรืออาจจะใส่บาตรอยู่ตี้บ้าน เฮาได้ลึกเถิงพระพุทธ พระไตรรัตน์ ก็คือพระรัตนตรัย พระพุทธรัตนะ พระธรรมรัตนะ พระสังฆรัตนะ พุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ อย่างใหญ่หลวง ยากตี้จะพรรณนาหื้อจบหื้อเสี้ยงได้ คือไตรรัตน์ ต่อมาก็คือไตรสิกขา เฮาได้ศึกษาเรื่องศีล เรื่องสมาธิ เรื่องปัญญา ศีลเป๋นเครื่องร้อยรัดกำจัดความบ่ดีบ่งาม เปรียบเสมือนเลื่อย เปรียบเสมือนมีดตี้คมๆ เปรียบเสมือนมีดโกนตี้เอาโกนขนโกนหนวดเนาะ สมาธิตั้งมั่นแน่วแน่ดิ่งในสิ่งตี้ทำหื้อมันสำเร็จ หื้อมันลุล่วงไปด้วยดี ปัญญาฮู้แจ้งแทงตลอด เป๋นระยะระยะ เป๋นเรื่องเรื่องนะ ไตรรัตน์ ไตรรัตน์คือรัตนตรัย ไตรสิกขานะ ต่อมาก็ไตรทวาร ก็คือมโนกัมมัง คือก๋านกึ๊ดดี ก๋ายกัมมัง กิจ เปิ้นฮ้องว่าก๋ายกัมมัง กิจทำดี วจีกัมมัง กำอู้ดีนะ มโนกัมมัง กึ๊ดเรื่องดี ก๋ายกัมมัง ทำเรื่องดี ทำกิจดีนะ วจีกัมมัง อู้เรื่องดี นี่ อันนี้คือไตรทวาร ก๋าย ฮู้จักกาละเวลา ฮู้หมอบ ฮู้ลาภ หมอบราบกราบกราน ฮู้แนบใต้ไหว้สา เปิ้นฮ้องว่าอ่อนน้อมถ่อมตน คนก็ไหว้ก็สา แข็งกระด้างเฉื่อยชา ใผก็บ่ได้เข้ามาใก้เนาะ อันสุดท้ายก่อนจะหลับจะนอน ก่อนจะเข้าสู่นิทรา อายุนัก อายุก๋าง อายุน้อย ก็หลับไปต๋ามลำดับ อันความเกิดเฮามีมาเหมือนกั๋นกู้คนแล้ว เฮามีวันเกิดคนละ 1 วัน ตี้เปิ้นประทานเปิ้นมอบหื้อเฮามา วันต๋ายนี่เฮามีทุกวันนะญาติโยม จะต๋ายก่อนต๋ายจ๊า จะต๋ายเจ๊าต๋ายขวาย จะต๋ายแจ้งต๋ายมืด มันก็ต๋ายตังนั้นน่ะนะ อันนี้ต้องทำใจ๋ อนิจจังบ่เที่ยง สัพเพสังขาราอนิจจา สังขารทั้งหลายทั้งปวงไม่เที่ยง คือมันเกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง ล่มสลายในที่สุด สัพเพสังขาราทุกขา ได้กิ๋นก็เป๋นตุ๊กข์ บ่ได้กิ๋นก็เป๋นตุ๊กข์ กิ๋นอิ่มก็เป๋นตุ๊กข์ บ่กิ๋นบ่อิ่มก็เป๋นตุ๊กข์ มีนักก็เป๋นตุ๊กข์ บ่มีก็เป๋นตุ๊กข์ มีน้อยก็เป๋นตุ๊กข์ เพราะฉะนั้น แม้บางทีบางครั้ง เปิ้นว่าปอก็ยังบ่ปอก็เป๋นตุ๊กข์ ตุ๊กข์บ่ได้ บ่ตุ๊กข์บ่มีกิ๋น บ่มีใผต๋ามไฟส่องต้อง ตุ๊กข์บ่ได้นุ่งบ่ได้ย้อง ปี้น้องจ้างดูถูกดูแควน สัพเพสังขารา ทุกขา เป๋นตุ๊กข์นะ สังขารเป๋นตุ๊กข์ สัพเพสังขาราอนิจจา สัพเพสังขาราอนัตตา มิใช่ตัว มิใช่ตน เป๋นสภาพตี้เฮาจ๋ำเป๋นจักต้องใส่ใจ๋สนใจ๋ เป๋นลำดับไป เพราะฉะนั้นค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพได้สาธกอรรถสาระอันใดดี เฮาก็นำไปพิจารณาปรับใจ๊ ตั๋วเฮานั่นละ ต้องอ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น เข็นตั๋วถูกนะ ฉะนั้นเมื่อเฮาฮู้เฮาเข้าใจ๋แล้ว เฮาก็จะบ่ได้เก้อเขินนะ เปิ้นบอกว่า ยามเมื่อชราร่างอ้างว้างจิต คะนึงนิดใฝ่หาตี้อาศัย ปอเป๋นตี้พักผ่อนหย่อนก๋ายใจ๋ หลังจากได้ตรำงานมานานปี๋ ตี้พักก๋ายหาได้บ่ยากนัก แต่ตี้พักใจ๋สิลำบากแม้อยากหนี กิเลสล้นท่วมท้น ทับท่วม ทับทวี อยากจะคลี่คลายปลดลดจำนวน จะเข้าวัดลัดทางสงบสุข แต่ตัวทุกข์ตามหรือไม่ ใครสอบสวน พบมนุษย์ก็ต้องพบสิ่งรบกวน มีมากมวลโลภโมโทโสร้าย สู้สำรวมกายใจใฝ่ธรรมะ หมั่นชำระจิตสะอาดสมมาดหมาย เลิกหลงโรคโศกรักจักสบาย เหตุทั้งหลายแน่แท้เกิดแต่ใจ เนี่ย ถือว่าเป๋นสิ่งตี้เฮาทุกคนจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ไปต๋ามลำดับ รายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามแลงของวันนี้ สมสมัยได้เวลา จะขอนำรายก๋านจากต้านไปก่อนเน่อ ก่อนจะนำรายก๋านจากต้านไป จะได้ปั๋นปอนหื้อต้านตังหลายอยู่ตางบ้านฟัง บางคนบ่ได้ไปวัด บางคนก็ลุกจากตี้บ่ค่อยสะดวก ลุกก็โอย นั่งก็โอย บางคนก็ติดเตียง นึกเถิงคุณป้อ คุณแม่ คุณพระพุทธ พระธรรม พระสงฆ์ ตี้เฮาได้ไหว้ได้สาได้กระทำบำเพ็ญกั๋นมา มีน้ำหยาดก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิทัง โว มะตุ บุปผาราชะทานัง สัมมาคารวะทานัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต ธัมมะสะวะนะกาโล นิพพานะปัจจะโย โหตุ โน นิจจัง โดยว่าวันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันแห่งก๋านฟังน้ำฟังธรรมแห่งน้ำธรรมกำสอนขององค์สมเด็จพระชินวร สัมมาสัมพุทธเจ้า ต้านตังหลายเปิดวิทยุคลื่น 104.50 เพื่อก๋านศึกษาพระพุทธศาสนาและจริยธรรม วัฒนธรรม แห่งก๋านศึกษาพระพุทธศาสนาแห่งวัดป่าหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อธิการสมภารวัดป่าหินแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมเอาอรรถธรรมกำสอน กำสอนในตางพระพุทธศาสนา มาเป๋นปฏิการะ มาเป๋นปฏิภรณ์หื้อญาติโยมคุรุอุปัฏฐาก สันนิบาตตานเข้าวัดเก่าวัดใหม่ ใหญ่น้อยใก้ไก๋ ในเมืองนอกเมือง ในทิศตังสี่ มีจิตใจ๋คลี่ใจ๋บาน ฟังน้ำฟังธรรม ตั้งแต่สวดพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ท่านตังหลายก็ยอมือสาบานมือไหว้ ไหว้คุณพระพุทธเจ้า 56 ธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์ 10 คุณตาน คุณศีล คุณภาวนา เป๋นลำดับมาตั้งแต่น้อยเถิงบ่าว ตั้งเป๋นบ่าวเป๋นสาว เป๋นผู้วัยกลางคน เป๋นสูงวัย จุจอดรอดเถิงปัจจุบันวันนี้ ได้ผ่อไปตางหน้าก็สุขสำราญบานใจ๋ ได้เหลียวมาตางหลังก็มีความจุ่มเนื้อเย็นใจ๋ บุญกิ๋นบุญตานมวลฝูงนี้จะได้เป๋นป๋าไถยังข้าวห่อ จะได้เป๋นเสบียงต่อมหาเนรปาน หื้อเฮาต้านตังหลายได้กล้าได้กล้า หื้ออย่าหื้อได้มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ หื้อมีความสุขสบาย เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เมื่อเคี้ยวเมื่อกิ๋น หิปันมา หาปันได้ ขึ้นเหนือล่องใต้ หื้อสำเร็จสำริด ดังจิตมโนปณิธาน จุเยื่องจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ขออำนาจพระไตรรัตน์เป๋นฉัตรกั้น หื้อท่านผู้ฟังทุกท่าน สุขโขสโมสร เจริญในชาติศาสนาสถาพร เกียรติขจรลือชาทั่วสากล ปรารถนาสิ่งใดในความคิด จุ่งสำริดด้วยคุณบุญกุศล แม้นภัยพานผ่านมาจรจน จุ่งผ่านพ้นพบความสุขทุกท่านเอย สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญ